안녕하세요. 아침에 나와보니 말도 안 나오려고 그러네. 강풍이 불어대고 난리 부르스입니다. 어젯밤에 밤부터 지금 어젯밤이 아니고 어제 낮에는 비가 주춤하더니 퇴근 시간에 비가 내리기 시작하고 밤까지 이렇게 아침까지 내리고 지금 비바람이 동반하고 눈까지 내리고 있습니다. 어떻게 이 강풍에 다 날아갔습니다. 어젯밤에 이렇게 아이들 덮어주고 이렇게 해줬는데도 이게 한계가 있습니다. 이 집게로는 그 강풍을 이겨내지 못하고 막 집게가 다 튕겨져 나가고 난리 부르스였답니다. 그래서 이 아이들 어쩔 수 없이 또 조금 이게 천정에서 이렇게 사이드 쪽이라 비가 들이닥치는 쪽이라서 이 아이들을 지금 지금 이 아이들을 대피시켜야 합니다. 대피. 바람에 날아가고 난리 부르스입니다. 지금 지원군님 말을 들을 거 잘못했습니다. 어저께 남편님이 그냥 드리라고 했는데 제가 우기고 그냥 이걸 덮어주었더니 진짜 말을 들었어야 되는데 이거 어찌합니까 이거. 이 난리 부르스네. 난리 부르스 이거 전쟁이 따로 없습니다. 이게 바로 전쟁입니다. 다육이와 전쟁. 어디까지 가나 하고 신기록 세워보자. 신기록 세워보자 했는데 신기록 못 세울 듯 합니다. 우선 이 가해 쪽으로 이 화이트 그린이만 우선 드리고 저쪽 창들은 퇴근해서 드리던가 더 두던가 결정하도록 하겠습니다. 이거 퇴근할 때까지 이 화이트 그린이를 다 드릴 수 있을런지 모르겠습니다. 1시간 남았는데 아니 말이 이제 막 꼬였네. 퇴근이 아니라 출근하기 전까지 이 아이들을 다 드릴 수 있을런지 모르겠습니다. 일단 한번 드려보도록 하겠습니다. 비, 바람, 눈까지 이렇게 동반해서 내리니 한방눈이 펑펑 첫눈이 내리고 있습니다. 지금 이야. 이 눈 오는 모습 한방눈 첫눈입니다. 이 도라지도 이제 비 맞고 눈 맞고 하네. 이 모습을 빨리 이제 영상을 끄고 빨리 드리도록 하겠습니다. 다시 이렇게 일부 화이트 그린이 사이드 쪽에 있는 아이들만 드리고 이렇게 보강해 놨습니다. 우선 이렇게 놔두고 또 오늘 퇴근해서 와서 봐서 드리게 생겼으면 드리고 또 이대로 놔둘 수 있으면 놔두겠습니다. 그리고 이렇게 막 부랴부랴 비바람 눈바람 맞아가면서 이렇게 대충 화이트 그린이 아이들 대충 막 쑤셔 넣어놨습니다. 정리는 나중에 하고 이거 난리 이 다육이와 전쟁 난리 부르스입니다. 이야, 이 아이들 더 두고 12월 달에 드리려고 했더니 날씨가 안 도와줍니다. 가을의 끝자락에서 이렇게 첫눈이 내리고 또 12월 조금 있으면 이제 한 주만 지나면은 또 이제 완전히 겨울입니다. 초겨울. 그래서 아이들 대충 이렇게 막 여기저기 다 드리고 여기저기 다 막 지금 정리를 못하고 이렇게 놓았습니다. 이렇게 눈이 펑펑 내리고 있습니다. 첫눈이 우리 이렇게 한바탕 다육이와 전쟁 난리를 치르고 이제는 출근 준비를 하겠습니다.